হ্যালো বন্ধুরা, স্বাগতম আমাদের চ্যানেলে। আপনি কি সহজভাবে হিন্দি ভাষা শিখতে চান? তাহলে আপনি একদম ঠিক জায়গায় এসেছেন। এই ভিডিওতে আমরা একদম বেসিক থেকে হিন্দি শেখা শুরু করব। সহজ শব্দ, সঠিক উচ্চারণ আর দৈনন্দিন ব্যবহারের কথা বলার স্টাইল। তাই ভিডিওটা শেষ পর্যন্ত দেখুন, লাইক দিন, চ্যানেলটা সাবস্ক্রাইব করুন। চলুন আজ থেকে হিন্দি শেখা শুরু করি। मैं तंग आ गया हूँ अर्थ आमी बिरक्त হয়ে গেছি मैं अर्थ आमी तंग आ गया हूँ अर्थ बिरक्त হয়ে গেছি हूँ अर्थ आছি मैं तंग आ गया हूँ अर्थ आमी बिरक्त হয়ে গেছি सब बेकार है अर्थ सब बेकार सब अर्थ सब बेकार अर्थ बेकार है अर्थ হয় सब बेकार है अर्थ सब बेकार आप कैसे हैं अर्थ আপনি কেমন আছেন आप अर्थ আপনি कैसे अर्थ কেমন हैं अर्थ আছেন आप कैसे हैं अर्थ আপনি কেমন আছেন मुझे कॉल करना अर्थ আমাকে কল করো मुझे अर्थ আমাকে कॉल अर्थ कॉल करना अर्थ करो मुझे कॉल करना अर्थ আমাকে কল করো मैं इंतजार करूंगा अर्थ আমি অপেক্ষা করব मैं अर्थ আমি इंतजार अर्थ অপেক্ষা करूंगा अर्थ করব मैं इंतजार करूंगा अर्थ আমি অপেক্ষা করব ये मेरा वादा है अर्थ এটা আমার প্রতিজ্ঞা ये अर्थ এটা मेरा अर्थ आमार वादा अर्थ प्रतिज्ञा है अर्थ হয় ये मेरा वादा है अर्थ এটা আমার প্রতিজ্ঞা कुछ तो बोलो अर्थ কিছু তো বলো कुछ अर्थ কিছু तो अर्थ तो बोलो अर्थ बोलो कुछ तो बोलो अर्थ কিছু তো বলো গাড়ি ধীরে চালাও अर्थ গাড়ি আস্তে চালাও গাড়ি अर्थ গাড়ি ধীরে अर्थ आस्ते চালাও अर्थ চালাও গাড়ি ধীরে চালাও अर्थ গাড়ি আস্তে চালাও तुम मेरी जान हो अर्थ তুমি আমার জান तुम अर्थ তুমি मेरी अर्थ আমার জাन अर्थ জান हो अर्थ হও तुम मेरी जान हो अर्थ তুমি আমার জান मुझे गले लगाओ अर्थ আমাকে জড়িয়ে ধরো मुझे अर्थ আমাকে गले लगाओ अर्थ জড়িয়ে ধরো मुझे गले लगाओ अर्थ আমাকে জড়িয়ে ধরো दूर रहो अर्थ দূরে থাকো दूर अर्थ দূরে रहो अर्थ থাকো दूर रहो अर्थ দূরে থাকো पास आओ अर्थ কাছে এসো पास अर्थ কাছে आओ अर्थ एशो पास आओ अर्थ কাছে এসো मुझे कोई परवाह नहीं अर्थ আমার কোনো পরোয়া নেই मुझे अर्थ আমার कोई अर्थ কোনো परवाह नहीं अर्थ পরোয়া নেই मुझे कोई परवाह नहीं अर्थ আমার কোনো পরোয়া নেই तुम बहुत बातूनी हो अर्थ তুমি খুব কথা বলো तुम अर्थ তুমি बहुत अर्थ खूब बातूनी अर्थ কথা বলা हो अर्थ হও तुम बहुत बातूनी हो अर्थ তুমি খুব কথা বলো কামচোর মত বনো अर्थ কাজে ফাঁকি দিও না কামচোর अर्थ কাজে ফাঁকিবাজ মত বনো अर्थ হইও না কামচোর মত বনো अर्थ কাজে ফাঁকি দিও না